여름 특급 해결사 꿀템 220V 공기 냉각기로 여름 더위에 맞서세요. 없으면 손해보는 꿀템 소개. 바로 이 휴대용 낙타 산업용 공기 냉각기. 여름철 무더위에 작업장에서 땀 흘리며 일하는 건 정말 힘든데 이 제품 하나면 시원한 바람이 뿜어져 나와서 정말 좋더라고요. 220V의 강력한 성능으로 전기 걱정 없이 사용할 수 있고 물을 채우기만 하면 워터 커튼이 청량감을 더해줘요. 가벼운 디자인 덕분에 이동도 쉽고 화학물질이 없어 안전하게 사용할 수 있으니 속이 다 시원해요. 더위를 잊게 해줄 이 꿀템 추천해요.